এই টাইমত ফকেটত যা আছিল, কিন্তু তে টিঁয়া ফাইবো দে এত্তুনও বেশি আছে, কঅ না। সদরে টিঁয়া ফাইবো দে ইয়াত্তুনও বেশি, টাকা ফাইবো দে ইয়াত্তুনও বেশি। ফকেটত হাত দিয়ে টাকাগুলো বার গরি সদরগের মুখ বেড়াই মারি দিল। ও সদর, শরাবিয়ে কদ্দে। হদ্দে আঁই মদ খাইলেও, মানুষ খরাফ অইলো, কিন্তু বউত ওয়াজ কালামত আঁই বইস্যি। মানুষর মজলিসত ন বইলেও গাছতলা অইলেও বই থাইকতাম, উইনতাম। কি উইনছি? হদ্দে হুজুর অলে বর্ণনা দিতো দে, বয়ান দিতো দে, উইনতাম দে, উগ্গা মাদ্রাসার ফোয়া কবরস্থানর ঢাকদি আঁডি গেলে 40 দিনর কবর আজাব আল্লায় কি গরি দে? আঁই নিজর হানে উইন্নি, হুজুর অলে কইতে। আরো কি উইন্নি কইতাম নি, উগ্গা মাদ্রাসার ফোয়া এলম শিখিবেল্লাই ঘরত্তুন মাদ্রাসা ফইজ্জন্ত যাদ্দে, আল্লার রহমতর ফেরেস্তা অলে ফাকা বিছাই দে। আঁই শরাবিয়ে নিজর হানে উইন্নি হুজুর অলে কইতে। শুধু তাই ন, কিয়ামতর দিন বলে যার উগ্গা ফোয়া আলেম অইবো, হক্কানি রব্বানি আশেকে রসুল আলেম অইবো, ইতারা এই ফোয়া ইবার মা বাফরে আল্লায় সোনালি তাজ ফরাইয়েরে কিয়ামতর মাঠত আঁডাইবো দে, গোডা দুনিয়া চাই চাইয়েরে আফসোস গরিবো বুলি হঅর। আঁই শরাবিয়ে ওয়াজত উইন্নি। সদরগে কদ্দে, তুই তো ওয়াজ তো আঁরে শুরু গরি দিলি। তোত্তু ভালা লাইলে তুই দিয়েরে লই যা। তুই এ দুয়া ওয়াজ আঁরে ন গরি, তোত্তু টিঁয়া থাইলে সরাই দিয়েরে তুই। ওই বছর শরাবি গভীর মনোযোগ, ফকেটত আত দি যা আছে, সদরর মুখ বেড়াই মারি দি। গনিছা কম আছে নি? কদ্দে না ঠিক আছে, বেশ আছে। ফোয়াউয়ারে বুগত লইল, এ ফোয়া এক্কাই, এ বেঈমান ফারাত আর ন থাবি। এ মানুষ এগুন বেগ্গুন তোর ঠোঁসা চাই দে, উগ্গা মানুষ তোরে চরাই লইন্নে। তুই আজিয়াত্তুন আঁর বাড়িত থাকিবি দে। তোর ভরণ পোষণ, খাওয়া দাওয়া, যতদিন হুজুর অই ন ফারস, আলেম অই ন ফারস, এতদিন তুই আঁর ঘরত থাবি। আঁত্তু ফোয়া দুয়া আছে, তুই উদ্দা আজিয়া তিনজন। বড় গরি হঅ। দায়িত্ব লইল দে গেরামের সমাজর উগ্গা নিকৃষ্ট মানুষ। কি কদ্দে? গম গরি খিয়াল গইজ্জো। ওই ইয়ান বগদাদর ঘটনা হইদ্দে। বছর শরাবি ফোয়াউয়ারে লইয়েরে হডে গেইয়ে? বাড়িত গেইয়ে কঅ না? বউরে ডাক মাইল্লো, "বিবি, ইক্কা আইয়ো। আঁরাত্তু ফোয়া হউয়া?" বউয়ে কদ্দে, আঁই বেন হবার হিসাব দিয়ুম দুয়ারি। হদ্দে ইবা উদ্দা তিন্নুয়া হিসাবে লইলো। ইবার মা বাপ নাই, আজিয়া আঁরা দুনুজন অইলদে ইবার কি? মা বাপ। গছিল। ঠিক আছে। গছাই দিল। অ ফোয়া, আজিয়াত্তুন এডে ফরিবি, এডে হাবি, এডে থাবি, আজিয়াত্তুন আঁরা দুনুজন তোর মা বাপ। ফর। এলম শিকনত থাক। মনে মনে এক্কান শরাবিত্তে খুশি লাগের না? হঅ না। খুশি লাগের। খুশি লাগেদ্দে এক্কান ভালা হাম গরিল্যে। আঁর রসুলরে হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু, ইমামুল মুসলিমিন, হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, আঁর রসুলরে প্রশ্ন গরলান, ইয়া রাসূলুল্লাহ, আমরা যে নামাজ পড়তেছি, ভালো কাজ করতেছি, দান খয়রাত করতেছি, দান সদকা করতেছি, এগুলো যে আল্লাহর দরবারে কবুল হয় আমরা বুঝবো কিভাবে? রসুলে পাককে প্রশ্ন করলেন। তখন আমার রসুল উত্তর দিলেন, কোনো ভালো কাজ করার পরে যদি মনে আনন্দ চলে আসে, বুঝবেন তোমার দোয়াটা আল্লাহর দরবারে কবুল হয়ে গেছে। আঁরা বউত জনে ন হইন্নে, আজিয়া নামাজ সান ফরি বেশি শান্তি লাইগ্যে। ইল্লা হয় নে? হয় তো আছে তো। ওরা আজিয়া এই নামাজ সান ফরি বেশি কি লাইগ্যে? এ হাম্মান গরি বেশি বুঝিবা দে দিনর নামাজ ইন আল্লার দরবারত কি অইয়্যে? কবুল অইয়্যে। সুবহানাল্লাহ। শরাবি, বছর শরাবি তো মনে মনে খুশি লাগে। মনে মনে কি লাগে? ঘুম গেল গই লাতিয়ে। من رآني في المنام فقد رأى الحق. من زارني بعد وفاتي فكأنما زارني في حياتي. বছর শরাবি লাতিয়ে ঘুম গেইয়ে দে দেখেদ্দে, এদ্দুরত ঘুম। কিন্তু বগদাদত উগ্গা আল্লার অলি আছিল, বেয়াগ্গুনে জানে। ইবার নাম অইলদে জুনাইদ বগদাদি রহমতুল্লাহ আলাইহি। কি নাম কইলাম? জুনাইদ বগদাদি আঁর রসুলরে স্বপ্ন দেখের, من رآني في المنام فقد رأى الحق। নবীরে দেহন ইয়ান সইত্য দেইক্যে, এডে ভুল নাই। কারণ শয়তান আঁর রসুলর বেশ ধরিত ন ফারে। তহন জুনাইদ বগদাদিরে আঁর রসুলে স্বপ্ন দেখার বগদাদত। ও জুনাইদ বগদাদি, এক্কান খুশির হবর তোঁয়ারে আঁই নবীয়ে উনাই দির। তুঁই যাইয়েরে মানুষ ইবারে উনাই দঅ গই। সালাতুন ইয়া। অনরা জাগা ন ফাইলে এই মাথাদি কিছু জাগা আছে। ইন্দি আই বইত ফারিবে। আর এক্কানা গরি ও ভাই চাব তো, 10 জন মানুষ গলাইত ফাইল্লেও লাভ অইবো। অনে এক্কা তকবির দঅ, উজু আইস্যে তো না? বড় গরি দঅ। নারায়ে তাকবীর, নারায়ে রিসালাত, আহলান সাহলান, মারহাবা, মারহাবা, মেহমান আল্লাহর আগমন, শুভেচ্ছা স্বাগত। কি আল্লাহ, সিগে মাদ্রাসা গছিয়ে। ইবা বাদ দি ফেলা দি। ইয়ান হবি। হ্যাঁ, না, আঁই আইস্যি দে তো বাদ গেইয়ে। ইবা তো বাদ গেইয়ে। হ্যাঁ, খবরদার। গাউসে পাক ইবা সাধারণ কুনু আল্লার অলি নয়, ইবা ইমামুল আউলিয়া। গাউসে পাকে হদ্দে, হনো আশেক, হনো মুরিদান, পৃথিবীর মাশরেক মাগরেব, আইমান আইসার, পৃথিবীর হনো প্রান্তে পশ্চিম অক, পুব অক, আঁই গাউসে পাকরে ভালোবাসে দে এইল্যা উগ্গা মানুষ বিফদত বাইজ্যে, দুনিয়াত্তুন যারগই, ফরি গেইয়ে গই, বিফদত ফইজ্যে, ও গাউসে পাক আল মদত, আঁরে বাঁচো। গাউসে পাক হদ্দে, আল্লাহ এনে বেলায়তর ক্ষমতা আঁই আব্দুল কাদেররে দিয়ে, আঁই বগদাদর জবিনত্তুন এই গাউসিয়তর আত দিয়েরে আশেক ইটাকে রক্ষা করব। সুবহান। এত্তর পাওয়ার আল্লাহ গাউসে পাকরে দান গইজ্যে। ইয়াল্লাই হুজুর কেবলা সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, ইবা তৈয়বিয়া কমিটি নাম দিত চাইতো। ইবা হদ্দে নাম ইয়ান ন, নাম লাগেদ্দে গাউসে পাকর নাম। কারণ এই বেলায়তর নাম ইয়ান দিলে আঁই তৈয়ব শাহর নাম ইয়ান গোটা দুনিয়া এনে জিকির গরনত থাইবো। ইয়ানল্লাই নাম দিয়ে দে গাউসিয়া কমিটি বাংলাদেশ। তৈয়বিয়া কমিটি ন দে, কি কমিটি দিয়ে দে? কবুল, ইবা কবুলিয়ত। ভুলন না হনো? আইয়ুন। আল্লায় কবুল গরক। বছর সারাবি কইলাম তো না? তইলে স্বপ্ন বছর সারাবি দেখেদ্দে ন। বগদাদের একজন বিশ্ববিখ্যাত আল্লার অলি হযরত, অনরার আওয়াজ ইবা এত ঠান্ডা কই? রোজার মইধ্যে এতেকাফ থাকে দে ইবা অনরাত্তুন বেশি মাতে। ঠিক নে? আচ্ছা, জোরে কই, তুঁই কি খবর ফাইয়্যো না? জোরে কই, এক্কা মাথা বুলো গইল্লে গম লাগে দে এরি। বছর সারাবি স্বপ্ন দেখেদ্দে ন, স্বপ্ন দেখাদ্দে কারে? হযরত জুনাইদ বগদাদি রহমতুল্লাহ আলাইহিরে। হনে দেখাদ্দে? আল্লাহ নু আঁর রসুলে। স্বপ্ন। কি স্বপ্ন দেখার? আঁর রসুলে জুনাইদ বগদাদিরে ডাকি হদ্দে, ও জুনাইদ, তোঁয়ারে এক্কান সুসংবাদ দির, অমুক এক্কান অজু গেরামত। অজু গেরাম মানি স্ট্যান্ডার্ড না? এসে হন না। অজু এক্কান গেরামত আঁর উগ্গা আশেক ফা গেইয়ে। এক্কান অগা গেরামত আঁর উগ্গা, ইবার নাম কি? বছর সারাবি। ইবা উগ্গুয়া তালেবে এলম, আঁই নবীর বাগানত ফরে দে, আল মসজিদু বাইতুল্লাহ, মসজিদ আল্লাহর ঘর, আল মাদ্রাসাতু বাইতি, মাদ্রাসা আঁই নবীর ঘরের। উগ্গুয়া তালেবে এলমরে ইজ্জত গরি, বেইজ্জত ন গরিবেল্লাই, ন অইবেল্লাই বুলি, হজ নিজে ফকেটর টিঁয়া খরচ গরি, নিজের ফোয়াছাল্লাই লাইক্কে দে এইল্লা টিঁয়া খরচ গরি দি, বিয়াগ্গুন মুখ বেড়াই সদর গেরে মারি দি, নবীর বাগানের ফোয়ার ইজ্জত রক্ষা গরিগ্যে দে ন, আঁই নবীরে ইজ্জত গরিগ্যে দে। ইয়াল্লাই আঁই নবী খুশি অইয়েরে এই বছর সারাবি যারে তারে বিশ্বাস ন গরে, ইতে দুয়া মানুষরে গুরুত্ব ন দে, তুঁই যাইয়েরে, তুঁই জুনাইদ বোগদাদি, ওজো গেরামত, ওগোর গেরামত যাইয়েরে বছর সারাবিরে তোয়াই লইয়েরে এক্কান সুসংবাদ দিয়ে আইবে, আঁই নবীয়ে কইদ্দে। ইয়ান কি সুসংবাদ? বছর সারাবির নাম সাধারণ মাইনষর হাতারত ন, সাধারণ মোমেনর হাতারত ন। এই বছর সারাবির নাম্মান আঁই নবী নিজের আতে আল্লাহর অলি অলর হাতারত নাম্মান লেখি দি বুলি তুঁই উনাই আইয়্যো, বড় গরি হঅ। তইলে নবীর বাগানের উগ্গুয়া ছাত্তররে ইজ্জত গরিগ্যে দে, নাম উডি গেইয়ে দে হডে? অলি আল্লাহর হাতারত। সুবহানাল্লাহ ন কইলে? আহা। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহির ঘুম ভাঙি গেইয়ে গই। খুশি অইয়ে না? ইবা হদ্দে, ইবা হন ভাইগ্যইত্যা মানুষ, যার উছিলে আঁই দয়াল নবীরে দেই ফেলিলাম। যে মহব্বতর চোগে, ইমানর চোগে নবী দেইক্কে, ইতাল্লাই জাহান্নাম হারাম। বেহেস্ত ওয়াজিব অই গেইয়ে গই। ঠিক নে? ইয়াল্লাই মক্কা মদিনা যাইত ন ফাইল্লেও আফসোস নাই, মসজিদর চোগর টেবা ফেলাই ফেলাই সইদাত ফরি ফরি হাঁদিবা দে, ঘুমে যেতনে একবার রসুলরে চাইবার লাই। একবার যুদি হলে বেহলান নবীরে দেখি ফেলাইয়ো, বুঝিবা দে তোঁয়ার কপাল খুলি গেইয়ে গই, কপাল খুলি গেইয়ে গই। বড় গরি হন। জুনাইদ বোগদাদির আর ঘুম নাই। একে একে তিনবার দেইক্কে। ফজরর নমাজ ফরি ঘোড়া উগ্গুয়া দি রওনা দিল। ইবা আবার বিচারকও আছিল, কাজীও আছিল। বড় গরি সুবহানাল্লাহ ন হইলেন? আইয়ে দে। জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি আঁডা দিয়ে। আইস্তে আইস্তে জুনাইদ বোগদাদি বাড়ি বরাবর আই ফোঁইছ্যে। একজনত্তু ফুছার লদ্দে, জিজ্ঞাস গরের, "ও বাবা, বছর সারাবি হদ্দে মানুষ ইবারে চিনো না?" ফোয়া উগ্গুয়াত্তু ফুছার লইল দে, জিজ্ঞাস গরের। ফোয়া ইবা হদ্দে, বছর সারাবিরে ফেঁয়ারাও চিনে, শুধু মানুষে ন। কারণ ইতে বউত ফুরানা প্রসিদ্ধ ফানি কওনত। ওই বাড়ি ইয়ান। হদ্দে বাবা যাইয়েরে, ইবারে আঁই জুনাইদ বোগদাদি এক্কানা ডাকি বুলি কইয়ো। এক্কান বড় গরি হঅ না। আঁই জুনাইদ বোগদাদি ইবারে এক্কানা। ইবা এই ফোয়াউয়া যাইয়েরে ঘরর হরা লারের। ঘুম ভাইঙ্গে। বউঅর ঘুমও ভাইঙ্গে, তেও আদ্দান আন্তাজ ভাইঙ্গে। বছর সারাবির। তই ফোয়াইবা চিল্লাই চিল্লাই হদ্দে, "বা, অনরারে হযরত জুনাইদ বোগদাদি বছর সারাবিরে ডাকের।" বছর সারাবিরে হযরত জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি। বছর সারাবি বলে ফিছুদি মাইল্লো দে দুঁর। হঅ না। কিয়া? ইবা বিচারক আছিল, কাজী আছিল, ইবার বিচার বড় মজবুত আছিল। এক কফিডাইয়ে সময় মানুষ মারি ফেলাইয়ে বিচারে। এত শক্ত আইন আছিল ইবাত্তে। শেষ পর্যায়ে ফিছুদি যারগই দে এই টাইমত বউয়ে হদ্দে জুনাইদ বোগদাদি আইস্যে, ইবা বোজখানাদি দারকা। ধইরগে না? সময়ে আহলঅলা বউ থাকে তো। হঅ না। আকলওয়ালা বউ, এইল্লা বউ নাই নি? আছে। গিয়ান হাডাইল দে। আবার আঁরার ডইক্যা আকলওয়ালা ন। আঁরা যেগুন আনোয়ারাত ওই বউয়ে অনরারে সরার। এইল্লা বউত দইয়ো সল, বউঅর হতা ছাড়া উগ্গা হদম ন দে দে এইল্লা ফজিলতওয়ালা জামাই এডে নাই নি? আঁর তরফত্তুন, মিডিয়ার তরফত্তুন ধইন্যবাদ জানাইর। অহরহ আছে। কারণ বাঁচি থাকো, টাইম অইলে অইবো। الديوث لا يدخل الجنة। দইয়ুস বেহেস্তত যাইতো ন। বইয়ন। শেষ পর্যায়ে বউঅর হতা উনে দে এইল্লা ফজিলতওয়ালা মানুষ নাই নি? আত তুলতে হইতে এইল্লা সাহস গরি আত তুলিত ফারিবো দে হজন আছে চাই। এই যে উগ্গা, উগ্গা। আহা, বাঁচি থাকো বইন ফুত। কিল্লাই দলিল গরো দুধ। তুলি বেড়া। বয়, বয়, তোরা এক্কা বয়, আর ডিস্টার্ব ন বাজাইস। ইন্দি আর হদ্দুর জাগা আছে, বসো না, ইন্দি হদ্দুর জাগা আছে, এক্কেবারে আইয়েরে আঁরে এক্কানা ঠান্ডা গরছো না, তোরা এক একজন আইয়ে বিরক্তি গরি ফেলাও দে। সালাতুন ইয়া ইন্দি ফাঙ্কা উগ্গা আনিলে দি ফাল্লা। বে হডা আবার লই গেইছ। হ্যাঁ? আচ্ছা, লাই দি দাও। সালাতুন ইয়া। زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সালাতুন ইয়া। বইয়ন। বউ যাইতে, জামাই যাইতে কইছে না? ধইরগে না? হঅ না, ধইরগে না? ধইরগে। ওই ইয়াডে লাখ কেন আনিস? দূর লাখ। তই শেষ পর্যায়ে হদে অনে ফিচ্ছে হুজুর যাইতে গেলে দে, হদে আইয়ির। ইবারে তুঁই ন চিনিলেও, ইবারে আঁই চিনি। বউয়ে হদ্দে তুঁই যা ন চিনো ইয়াত্তুন বেশি আঁই চিনি। হযরতে জুনাইদ বোগদাদি রহমতুল্লাহ আলাইহি, ইবা সাধারণ কুনু ব্যক্তি ন, ইবা শুধু বিচারক ন, ইবা একজন আল্লাহর ওলি। তোঁয়ারে ধরিবেল্লাই ইবা তানা ফরত্তো। হাইয়েরে লাস্তার লুডি থাকদে পুলিশ দুয়া লই গেলে সেঁচরা এনে লই যাইত ফারে। এই যে হন নি? ওই দূরে গরি লাগো। জুনাইদ বোগদাদিত্তে ধরিবেল্লাই তোঁয়ারে নিশ্চয়ই হযরত জুনাইদ বোগদাদি রাদিয়াল্লাহু তাআলা আনহু আইবার ফিছদি এক্কান কি আছে? হেকমত। হমাই দও, হমাই দও। লাজ দে, উনার নসিবত আছে দে। এল্লাই বউত ফাঙ্কা দেক্কি ওডো। চাইর ফাঁচখান লসি দিবে যেন বাইন্দি। বেগুন মিলাই দেরগুন আবার। আর এক্কান এক্কে ঘুরাই দিয়ে, এটা বাড়ি না খামতো। সালাতুন ইয়া। সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, সৃষ্টি জাতের ঊর্ধ্বে যিনি, সৃষ্টিকুলের শিরোমণি, শেষ জমানায় এলেন যিনি, শেষ জমানায় মা আমেনার হুজরায় 12 রবিউল আউয়াল এলেন রসুল দুনিয়ায়, 12। সিজদায় পড়িয়া রসুল কান্দ গেছেন উম্মতের মায়ায়, 12 রবিউল আউয়াল। বেহেশতি পোশাক পরা, দুই নয়নে সুরমা লাগা। বেহেশতি পোশাক পরা, দুই নয়নে সুরমা লাগা। এলেন রসুল খতনা করা, এলেন রসুল খতনা করা। পাপী উম্মতের মায়ায় 12 রবিউল আউয়াল, 12 রবিউল আউয়াল। সিজদায় পড়িয়া রসুল কান্দেন উম্মতের মায়ায়, 12 রবিউল আউয়াল। সালাতুন ইয়া। ঘুরাইতাম কই, দেখ, দি ফেলাইছি দিনে কিছু। এই ফাতল ফাতল বাজে দিলে লাগছে না। তইলে কি বুঝাইতাম আছে? যাইতে কি চান না? ধরগে না? অনরে ধরিবাল্লাই হযরত জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি এক বোতল দুই বোতল খাইয়েরে লোডত ফরি থাকতে পুলিশ দুয়া দিলে। বুইজ্জন? আইয়ের জামাই বউর মাতামাতিয়ে হযরত জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি উডানত আই হাজির অই গিয়ে গই। সুবহানাল্লাহ। উডানত আই হাজির অই গিয়ে। দরজা খুলিল। আসসালামু আলাইকুম। তোঁয়ার নাম না বশর শরাবি? অয় বাজান। বইয়ো। জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি বইস্যে। খবর যিয়ান জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি ফাইয়ে, ইয়ান আইজো বশর শরাবি ফাইয়ে না? ন ফায়। উগ্গা আল্লার অলির আতে হোয়াইয়ে দে রসুলে। হত দাম, হত ইজ্জত বাইরগে। উগ্গা নবীর বাগানের তালেবে এলমরে, ছাত্তররে ইজ্জত গরিগে দে। বাইরগে না? আইজো হঅনি বাইরগে না? আহা। জুনায়েদ বগদাদি মুচকি হাসি মারিয়েরে হঅর, ও বশর শরাবি, এন কি ভালা হাম গইল্লে? আঁরে এক্কানা উনাই দঅ তো। আঁর রসুলে ইয়ান আঁরে ন উনাই, ইয়ান তুঁই উনাই দঅ। বশর শরাবি হঅদ্দে, ছোড হাল অইতে মা বাপ মরি গেইয়ে গই, আঁরারে গাইড দইন্যা কেউ ন আছিল। আঁরা এব্বারে ছোড হালত্তুন ধরি ফেলাই। হঅদ্দে ইয়ান হইতাম হইলাম দে ন। ভালা হাম কি গরিবো ইয়ান হঅ। শেষ পর্যায়ে ঘটনা হইতে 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 গতকাইলের ঘটনাত আই গেল গই হুজুর। উগ্গা রসুলর বাগানত ফরদ্দে উগ্গা ছাত্র, এক সদরে ইবারে বাঁধিয়েরে বেইজ্জত গরের, চোগর ফোডা ফরের, আঁত্তে মনে অদ্দে মদিনার রসুল রওজাত কাঁদের। হুজুর, শেষ পর্যায়ে অন্তর আর বরদাস্ত করতে পারতেছি না, যে নিজের বউ বেটির জন্য যে টাকাগুলো আমি রেখেছিলাম, সবগুলো সওদাগরকে দিয়ে একটা মাদ্রাসার ছাত্রকে আমি একজন জালেমের হাত থেকে রক্ষা করে আমি নিজের ঘরে নিয়ে এসেছি এবং ওর ভরণ পোষণে যা দায়িত্ব লাগে সব দায়িত্ব আমি নিয়েছি। উচ্চস্বরে বলুন, সুবহানাল্লাহ। হযরতে জুনায়েদ বগদাদি রহমতুল্লাহ আলাইহি বলা শুরু করে দিল, কত বড় ভাগ্যবান ব্যক্তি, তোমার নামটা সাধারণ মুসলমানের কাতারর ন, সাধারণ মুমিনের কাতারর ন। দয়াল নবী রাতে আমাকে বলে দিয়েছে, তোমার নামটা আল্লাহর ওলির কাতারে, তোমার নামটা উঠে গেছে। আজিয়াত্তুন তুঁই বেলায়তর শক্তি ফাই ফেলাইয়ো। আজিয়াত্তুন তোঁয়ার চোগর পর্দা খুলি গেইয়ে গই। তইলে এক্কান নবীর বাগানের উগ্গা ছাত্তররে ইজ্জত গইল্লে যুদি এই অবস্থা অয়, তই নবীর বাগান ইয়ান রক্ষা গরিলে ইবার অবস্থা হইল্যা অইবো? এসে হঅ না। ঠিক না? আর এক্কান ইউনি আঁই অনরারে সিলফ দিদ্দে। আইজো ডিসপেন্সারি ন লই যাই। এসে হঅন নি? এ সিলফর 1 নম্বর ওষুধ লেখি দি ফেলাই। এ 2 নম্বর গদির। আঁর রসুল পাকের জামাতা হযরত ওসমান জুন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু। ওসমান জুন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু। যিবারে রসুলে বেশি ভালোবাসতো। আঁর রসুলে দুয়া মাইয়াফোয়া, দুইটা কন্যা সন্তান শাদী দিয়েছেন। একটা মারা যাওয়ার পরে আর একটা দিয়েছেন। হউয়া। আঁর রসুলে হঅদ্দে, আঁত্তে যুদি আরো কন্যা থাইকতো, ইবা যুদি মারা যাইতো, আঁই আরো উগ্গা কন্যা তোঁয়ারে কি দিতাম। এইল্যা ভালোবাসতো। হারে? হযরত ওসমান রাদিয়াল্লাহু তাআলা। গেইটত মানুষ বেশ দে, ইতারা তো আঁরে শেষ গরিবো। আর এক্কানা এক্কানা চাবি যনি। অ ভাই, অলা কাইক্কে চাবি যনি। এক্কানা হষ্ট। আজি আল্লাহ এক্কানা ইন্দিত্তুন আঁরে ডাইরেক্ট দেখা যার তো। ইক্কা আসো না, ইন্দি আসো না। ওই ফুয়া চল, ইন্দি আসতে, ইন্দিত্তুন দেখা যার, তাই তোরা সাইড কর। এই, এই, এই আইয়ো, এই একবার চাবি যাও ভাই। আঁর হুজুর আইলে যেন, আঁর ওস্তাদ আইলে যেন, এক্কান সুন্দর লাগে। ইন্দি আইয়ো, এক্কান আরেক্কান একেবারে ওই যো। মারহাবা। ইজ্জত গরি গেইয়্যোন, আল্লাহ অনরার ইজ্জত আল্লাহ বানাক। আমিন হঅ। এই, অনরা ভিতরে ঢুকি যন গই, ভাই, আইয়ো, আইয়ো। ওই জাগা ছোড অনে কিন্তু মানুষ আই গিয়ে গই। আর চিন্তা নাই, শুকরিয়া। ওই ইতারা লই আর ঝামেলা ন, ভাতর টাইমত গলইবো। উন লই আর ঝামেলা ন গর। ইক্কা খিয়াল গর। এডে তিন ফদের মানুষ আছে ওডা। এক ফদ অইলদে ওয়াজ হুনিবো। এক ফদ অইলদে হঅদ্দে ঢক ঢাক কেন এক্কানা চাই আই। আর এক ফদ হঅদ্দে ইয়া নবী হঅত্তে হঅদ্দে এক্কানা ভাত তইলে ধরিল। উন সাত দুয়ান গুরুদ্দে। এ তিন ফদ আছে ওডা। আচ্ছা, যেগুন আইস্যো নে উনিয়া মহব্বত থাকবো। ইক্কা খিয়াল গরন। হযরত ওসমান জুন নুরাইন রাদিয়াল্লাহু তাআলা আনহু। ওসমানে গনি, যিবা ধনী, হঅ, ওসমানে গনি। ইসলামত একজন সাহাবায়ে কেরামের মধ্যে ধনী একজন সাহাবী, ইবার নাম হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহু। আঁর রসুলে পাক একদিন মসজিদে নববী শরীফের বারান্দা মোবারকে বসে রইলেন, সাহাবায়ে কেরামকে নিয়ে বসে রইলেন। হঠাৎ করে একজন গরিব সাহাবী আসলেন রসুলে পাকের কাছে। অনরার মিক্কা খিয়াল আছে না? ইক্কা কেন ন চাইয়ো না, আঁর ডিস্টার্ব ইবে যেন বউত অই গিয়ে। বেগ্গুনে লড়াচড়া গরেদ্দে। উগ্গা গরিব মিক্কা সাহাবী আইস্যে দে। হার হাছে? আঁর নবীর হাছে। হার হাছে? গরিব, অভাবী। সালাম দিল, সালাম দঅ। আসসালাতু আসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূল। বেদাত অইয়্যে না? এসে হঅন নি? বেদাত ন। ইমান ঠান্ডা থাইলে গরম অই যাগই দে। ঠিক নে? নবীরে সালাম দঅন বেদাত ন অইলো। বুইজতে ভুল অদ্দে। নবীরে কেনে সালাম দঅন বেদাত? রসুল পাকরে সালাম দিয়ে। আঁর রসুল তো মায়াদার নবী। ওয়া মা আরসালনাকা ইল্লা রাহমাতাল লিল, রহমতুন নবী। ওবা কিল্লাই আইস্যন দে? ইয়া রাসূলুল্লাহ, আঁই আইস্যি দে। এডে চোগে ফন ন দের, অনে রসুল ছাড়া আঁই হনো সাহারা আর ন দের। বিষয় কি? ফাআরর হাইন্দার মইধ্যে হাজুর ফাতার ঘর এক্কান আছে। ফাআরর হাইন্দা মানি হাঁচা দিয়ে দি। গুরা মিক্কা হাজুর ফাতার ঘর এক্কান। বউ ফোয়া, ছোড ছোড ফোয়াছা আছে। তই, ইয়া রাসূলুল্লাহ, আমার কাছে একটা উট ছিল, উট, উট। হঅ না, কি আছিল? ইবা ইবার ফিডর উদ্দি বস্তা, মাল সামানা ইক্কাত্তুন ইক্কা টানি লই যাইতাম। কিছু টাকা ইনকাম অইতো, এগুন দিয়েনে আঁই সংসার চালাইতাম। বুঝাই ন ফারি? আঁর রসুলরে বুঝার দে। উগ্গুয়া উট আছিল, ইবার ফিডর উদ্দি মাল সামানা বোয়াইয়েরে ইক্কাত্তুন ইক্কা লই যাইয়েরে কি হামাইতাম? এগুন দিয়েরে ঘুমত যন নি, হনো বড় গরি কছ না। সংসার চালাইতো। তই ইয়া রাসূলুল্লাহ, আঁর নবী হদ্দে ঠিক আছে, তো চলাইতে ঠিক আছে। ইয়া রাসূলুল্লাহ, দুঃখের বিষয় অইয়ে দে, হলে বেহলে অসুখ অইয়ে না কি অইয়ে, উট্টো মরি গেইয়ে গই। উট্টো কি অইয়ে? এহন আঁই ফিডর উদ্দি বস্তা বইয়েরে এই মাথাত্তুন ওই মাথা মাল লই যাইয়ুম দে, এই বল আঁত্তে। টিঁয়া ফইসা হামাইয়েরে ঘরত আনি দিবো দে এইল্লা উগ্গুয়া উপযুক্ত ফোয়াও। ভিক্ষা গরিবারও হনো সুযোগ। এহন অনে আঁরে এক্কান কেরিভ্যান এক্কান অনে রসুলে ব্যবস্থা গরি দঅ। ইবা হতা হদ্দে কেনে? ন মাইত্তিক্কে সবা। আইজো আবার চাই। উরে না? ও আচ্ছা, তইলে ধন্যবাদ জানাই। ইক্কেউ তো খেয়াল গইজ্জো। কি বুঝাইতাম আছিলাম দে? আঁর হতা লরি যার গই দে কুনু জ্বালা। তইলে বস্তা ফিডত বোয়াইয়েরে সংসার চালাইয়ুম দে এই বল আঁত্তে, উগ্গুয়া উপযুক্ত ফোয়াও, বেয়াগ্গুন আছে দে, হইন্নে, মানে ছোড ছোড আইজো, ইয়েন এরি। ইয়া রাসূলুল্লাহ, অনে রহমতুন নবী, অনে কেন গরিবেন এক্কান, আঁরে এক্কান ব্যবস্থা দঅ। আঁর রসুলে হদ্দে ইতিত, এহন তো আঁত্তে হনো উট নাই। তুঁই এক্কান হাম গরো। আঁর জামাতা হযরত ওসমান জুন্নুরাইন, ওসমানে গনির হাছে যঅ, যাইয়েরে আঁই নবী হই বুলি হইয়ো, তোঁয়ারে উগ্গুয়া উট দিতো হইয়ো। বড় গরি হঅ, বড় গরি হঅ। হ্যাঁ। খুশি অইয়ে না? রসুল পাকে হইয়ে দে। ইবা খুশি মনে দিয়ে দুঁর। হার হাছে? হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহুর হাছে দুঁর দিয়ে। কিয়ল্লাই? উটল্লাই। হদ্দে উগ্গুয়া ফাই ফেলিলে তো আঁর সংসার চলের। কিনিবারে সাইদ্য আঁত্তে। উগ্গুয়া 400, 500, 600 রিয়াল উট, দামি উট, হদুয়া দাম। গেইয়ে, যাইয়েরে ফুঁইছ্যে, দরবারত যাই ফুঁইছ্যে। এই টাইমের মইধ্যে হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহু ম্যানেজার নাই নে, ব্যবসা পরিচালনা গরেদ্দে। ম্যানেজারর লই তুল্লা তুয়ান গরম। হনে? হযরত ওসমান রাদিয়াল্লাহু ম্যানেজারর লই গরম হনে? উইবা হদ্দে কি উট লইয়ুম? এডে তো দেইদ্দে ঝগড়া চলের। ঝগড়াগান কিল্লাই চলের? ম্যানেজারে বোমবাজ ইবা জ্বলের, ইবার বঁতিগান এক্কানা বাড়াই দিয়ে দে। তেল বেশ জ্বলের দে। বোমবাজ ইবা জ্বলার, ইবা এক্কানা কি গরি দিয়ে? তেল কি জ্বলের দে? ইয়াল্লাই ম্যানেজারর উদ্দি কিয়ামত চলের। সাহাবি ইবা মনে মনে ভাবের দে, এক্কানা বঁতি টানি দিয়ে দে ইবার এই অবস্থা চলের। এই ফাঁকদি যদি আঁই উটর হতা হই, আঁর হন অবস্থা অইবো? নিজর আকলে হদ্দে, ইবা এক্কানা চেরাগের কি টাইন্যে দে, বঁতি টাইন্যে দে, ইবার চলের দে কিয়ামত। এই ফাঁকদি যদি আঁই উগ্গুয়া কিয়র হতা? উটর হতা হই, আঁর উদ্দি কি অইবো? তই ইবা নিজর আকলে আর ইন্দি ঝামেলা ন গরি আবার অদে আঁর রসুল পাকর হাছে আই গেইয়ে গই, বড় গরি হঅ। আই গেইয়ে। আঁর দয়াল নবী আছে, এহনো মসজিদে নববী শরীফত আছে। আঁর রসুল মুচকি হাসি দিল, কি খবর? আঁর ওসমানে তোঁয়ারে উঁট দিয়ে না? আঁর ওসমানে তোঁয়ারে উঁট দিয়ে না? হদ্দে না ইয়া রাসূলুল্লাহ, উঁট ন দে দে ন, আঁই ডরে ন খুঁজি দে। আঁই ডরে, ফরিস্থিতি উঁট ইবে। কি বিষয়? এক্কানা চেরাগের বঁতি টানি দিয়ে দে, ম্যানেজারের কি চলের? কিয়ামত চলের। ইয়াল্লাই ফরিস্থিতি মুক্তাজা হাল বুঝি আঁই আই গেই গই। আল্লাহর পেয়ারা নবী চোখ মোবারক বন্ধ করলেন, বন্ধ গরি মুচকি হাসি মারি হদ্দে, আবার যঅ। সুবহানাল্লাহ। হঅ না, আবার যঅ। اگر مل گئی مجھ کو راہِ مدینہ، محمد کا نقشہ قدم چوم لوں گا، قدم چوم لوں گا۔ عقیدت سے کعبہ سر کو جھکا کر، نگاہوں سے بابِ حرم چوم لوں گا، حرم چوم لوں گا۔ সুবহানাল্লাহ। দিবো না ন দিবো, ইন আঁর রসুলে ন জানে? এসে হন নি? যে রসুল পাকের হতা, শান মান, ইজ্জতর হতা হয় দে হনে? আরো বাড়াও না। گاہے گونگان زر خود خدا تعالیٰ، گاہے گونگان زر خود خدا تعالیٰ، کبھی کبھی گاتے شت سر مالا۔ ঝরে ধারা অবিরত, ঝরে ধারা অবিরত, কভু না ফুরায়, যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়। সুবহানাল্লাহ। যাও। আবার যাও। ইবে আবার আইস্যে। এবার আদে মন দিল ফুরফুর। এই যে হন নি? মন দিল, হযরত ওসমান রাদিয়াল্লাহু মন দিল ফুরফুরা, মুখত কি আছে? হাসি আছে। ইবা যাইয়েরে উগ্গা কি দিল? এহন সালাম দিল। হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহু ইবা সাধারণ কুনু সাহাবী ন আছিল, যিবার আগে ফিছে 80,000 ফেরেশতা আপ ডাউন গইত্তো, ইবারে পাহারা দিতো 80,000 ফেরেশতা। মন দিল ফুরফুর, সালাম দিল। হযরত ওসমান রাদিয়াল্লাহু হদ্দে, বাবা, ওয়ালাইকুম সালাম, এক্কা আইয়ন, কিল্লাই আইস্যন, কি উদ্দেশ্য? ইবা গরিব মানুষ, ডরে ভরে গলইয়ে, নিচে বইয়ের। না, না, না। হযরত ওসমান রাদিয়াল্লাহু হদ্দে, আঁর ঢাকত বইয়ো। ইবা হদ্দে, আল্লাহ রে, হন কিয়ামত চলে। নিচে ন বইস্যো, হডে বইয়ো? উঅরে বইয়ো, ঢাকত বইয়ো। বইস্যে। কিল্লাই আইস্যন দে বা? গুরা গুরা গরি হঅর। আঁত্তু উগ্গা উট আছিল, মরি গেইয়ে গই, ইবার ফিডর উদ্দি মাল সামানা সোয়ার গরিয়েরে, যেনে এনে সংসার চালাইতাম, হলে বে হলে বেরাম আইয়েরে উট্টো মরি গেইয়ে গই, বস্তা বোয়াইয়ুম দে বল নাই, আঁরে টিঁয়া হামাই দিবো দে উগ্গা উফযুক্ত ফোয়া। এহন আঁর উগ্গা অনত্তুন উগ্গা উট। হযরত ওসমান রাদিয়াল্লাহু আনহু চেহারা উদ্দু চাই লইয়ে। ইবা হদ্দে, খোদা তুই হডে? ইয়া তার মিক্কা চার। উট না! অ খোদা, আঁই ন হই। আঁর রসুলে ফাটাইয়ে দে, আঁর উট উদি গরম ন অই, আঁত্তে বর। আঁই ন, আঁই ন, আঁই কোনোদিন অনরে কোনোদিন উটর কথা হইয়ুম না। হযরত ওসমান রাদিয়াল্লাহু মুচকি হাসি দিল। হদ্দে, অনে ডরাইতে লাইগ্যন দে না? হদ্দে, আঁই কোনোদিন উটর কথা হইয়ুম না, আল্লাহর রসুলে হইয়ে দে, আঁরে ফাটাইয়ে দে। উইক্কা চঅ। ফশ্চিম মিক্কা চঅ, অথবা উত্তর মিক্কা চঅ। কি দেইক্তা লাইগ্গো? হদ্দে উঁডর ফাল, মানে শত শত উঁট। শত শত। চরেদ্দে এরি মাঢত। অনে যাইয়েরে উঁডর ফালর ভিতরে গলো গই। যিবা ভালা, তাজা, বলে, শক্তিয়ে বেশি, দামি। এইল্লা উঁট অনত্তে যেইল্লা গম লাগে, এইল্লা গরি লইয়েরে যন গই। বড় গরি হঅ। বড় গরি ন হইলে? মেরা ডেরা হইয়ে না? এত্তুন যিবা হাই, যিবা সুন্দর, যিবা বলঅলা, যিবা গোস্তঅলা, ইবা লইয়েরে আঁডা। ইবাত্তে বল আইস্যে না? বল আইস্যে না? আঁই আমিরুল মুমিনিন, হঅ না। অনরে এক্কান ফশ্ন গরিত ফারিগম না? হদ্দে কি ফশ্ন? হদ্দে আঁরে উঁট দি ফেলাইয়্যো দে ইবা আবার লই ফেলাইবা না? উঁট দিয়ন দে ইবা হনো লই ফেলাইবা না? হযরত উসমান রাদিয়াল্লাহু হদ্দে, দি দে ইবা আবার লইয়ুম কিল্লা, ইবা দি ফেলাই। দিয়ুম দে ইবা দি ফেলাই, ইবা লইয়ুম কিল্লা? হদ্দে ন লইলে এক্কান ফশ্ন গরিত ফারিগম না? হদ্দে হঅ না। হদ্দে ইয়ার আগে আঁই আর একবার আইস্যিলাম। ন লইবা যেত্তু তইলে তো হইত ফারিস। আঁই ইয়ার আগে দেখি দে উইবা এক্কানা, ইবা বঁতি টাইন্যে দে ইবার উদ্দি কিয়ামত চলাইয়্যো। আর আঁরে এত বড় উগ্গা বাছা মিক্কা কি দি ফেলাইলে? আঁই কারণান ন বুঝিলাম। হযরত উসমান জুন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু বলা শুরু করে দিল, বাবা, আপনি তো বুঝলেন না, চেরাগে যেটা বঁতি বাড়াই দিল, আগুন যেটা বেশ জ্বলতেছে, এটা হলো অপচয়। হঅ না, ইবা কি? ইবা হম অইলো, ইবা দূরে লেকিত ফারের। বাড়াই দিয়ে দে ইন কি? বড় গরি। অপচয়। আর তোঁয়ারে যিবা উঁট, আপনাকে যেটা উট আমি দিয়ে দিয়েছি, এটাকে বলা হয় দান। কি গরগি দে? দান গরগি দে। এক্কা বড় গরি হঅ না। কি গরগি দে? দান করার সঙ্গে সঙ্গে আমি উসমান আল্লাহর জালালিয়তর কসম করে দেখতেছি, ফেরেশতারে আল্লায় হদ্দে, গায়েবত্তুন ডাকিয়েরে উনাই দেদ্দে, ও ফেরেশতা, হযরত উসমান আজি উগ্গা উঁট দান গরিগিয়ে, সোয়াবের খাতাত লেখা শুরু গরিবা দে। আজিয়ে সোয়াবের খাতাত, দানের খাতাত লেখা শুরু করবে যে উঁট মরি যাইবো গই, মানুষ ইবা মরি যাইবো গই, কিন্তু এই লেখা যেন, দানের লেখা যেন কিয়ামত পর্যন্ত যেন বন্ধ না হয়। উঁট মরি যাইবো গই, মানুষ মরি যাইবো গই, কিন্তু লেখা শুরু অইয়ে দে ইবা যেন কিয়ামত পর্যন্ত কি নয়? ঠিক তদ্রূপ এডে দিয়েরে নাম্মা লেখাই দি ফেলাইবান দে। কিয়ামত পর্যন্ত ফেরেশতা লেখা শুরু গরি দিবো দে। আর কি অইতো ন? বউ ফোয়া জাগার ভাগ টাগ লই ফেলাইবো, দোয়া গরক বা ন গরক। কিন্তু নবীর বাগানত্তুন দে সোয়াব কবরত যাইবো, ইয়ান দলিল কি? ঠিক নে? এক্কান বড় গরি ন হইলে। আঁই বুঝাইত ফারগি ফান ফান লার না। উন ওয়াজ আইস্যি দে মাদ্রাসাত। তইলে আঁত্তু ওয়াজ গরা ফরেদ্দে এই ঢঙের। তইলে এক্কান হইলাম দে বছর সারাবির। হঅ না? এক্কান হইলাম দে, আর এক্কান উঁডের, আঁর নবীর সাহাবীর। তইলে আজিয়ে সোয়াবের খাতারত লেখা শুরু অই যাইবো দে, উঁট মরি যাইবো গই, মানুষ মরি যাইবো গই, কিন্তু লেখা কি অইতো ন? কিয়ামত পর্যন্ত লেখা বন্ধ অইতো ন। ঠিক নে? ওবা, ঠিক নে? হ্যাঁ। তইলে মাদ্রাসা অই গিয়ে গই। এহন ছাদ অইয়ে না, ইয়ান ছাদ দিয়ে না? আচ্ছা। ন ঠেকিবে।